보내지 마 이렇게 될 줄 몰랐어요? 몰랐어! 나 보내면 너 평생 울 거야 그날 이유로 난 날 사랑해 본 적 없습니다 단 한 번도 내가 지금 뭘 버리고 왔는데 뭘 버리고 왔는데 사랑합니다 내가 이렇게 널 사랑하게 될 줄 몰랐어 키스해놓고 할 말 없냐고 믿을 때 답은 두 가지라 존다 사랑해 본다 미안해 보라 난 춤출 때가 죄해 사랑해 사랑해 그 때 허락 없이 키스한가 말했다 그 얘기는 내가 꺼낼 때까지 뭘 할까요 내가? 사과할까요? 고백할까요? 보고 싶었어요 나 좀 사랑해 줘 나 줘요 됐어 이제 그만해도 돼 이런 거 하고 있어 사랑해요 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 그러니까 그 남자 도영이는 다 주세요 본인이 엄청 꼴 때리는 거 알아요? 알아요 멈출할 게 아니고 사랑합니다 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 사랑합니다